동쪽 비탄의 푸른 땅의 신비 청초 우거진 산 춤추는 강의 깊이 그 모든 것이 바른 흐름 안에 있길 서로 어우러진 만물은 늘 함께 있길 혼자보다 손잡고 가 호흡과 교감 더 완벽한 조화 뻔하고 당연한 거라 못 봤던 반쪽 탐욕과 엄한 속 다 떠맡겨왔던 약속 이제 지킬게 어떤 위기에서도 서로 큰 힘이 돼 우린 한 팀이게 Put your peace signs in the air 지칠 때 잠시 기대실 힘찬 지지대 모두 독차지 말고 똑같이 두 손 깍지 만들어 꼭